2. މި ސުވާލު މިހާރު މީނީ ކިހާވަރަކަށް؟ ކިތައް ސިގްނިފިކަންޓް ފިގަރސް؟ 4. މީތި 3 ސިގްނިފިކަންޓް ފިގަރސް ރައުންޑް އޮފް ކޮށްފަތަ ލިޔަން ޖެހެނީ؟ Why? Because it is exact. Because the answer is exact. So you don't have to give the answer in three significant figures. ވަރަށް ގިނަ ކުދިންނަށް އޮޅުން އަރާ ކަމެއް މީ. ކޮބާހޭ ތަފާތަކީ އެންލާޖްމަންޓާ، ސްޓްރެޗާ، ޝިއާގަ ހުރި ތަފާތަކީ ކޮބާހޭ؟ އެ ތަފާތު އެންމެ ބޮޑަށް ދޭހަ ކުރެވޭނީ މިކަހަލަ ގްރިޑެއް ހަދާގެން މި ބޭސް ވެކްޓަރ ބޭނުންކޮށްގެން ނުވަތަ ޔުނިޓް ވެކްޓަރ ބޭނުންކޮށްގެން މިގޮތަށް ޓްރަޔެންގަލްއެއް ކުރަހާލާގެން ދެން އޭގެ އެންލާޖްމަންޓް، ޝިއާ، ސްޓްރެޗް ހަދާލީމަ އެންމެ ބޮޑަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ ބަލާލަމާ ހިނގާ ކޮބާތޯ ތަފާތަކީ. މިސާލަކަށް އެންލާޖްމަންޓް އަހަރެން މި ކިޔަނީ ކޮންކަހަލަ ކަމަކަށް؟ އެންލާޖްމަންޓޭ ބުނީމަ އޭގެ މާނައަކީ ކޮބާ؟ އެއްޗެއް ބޮޑުވުން. ބޮޑުވެގެން އަންނައިރު މިސާލަކަށް އޭގެ ހަމައެކަނި އެންމެ ފަޅިއެއް، އެންމެ ލެންތެއް ވަރަށް ބޮޑަށް ދިގުވެފަ އަނެއް ލެންތް ތަންކޮޅެއް ކުޑަކޮށް ދިގުވީމަ އެ ވާނެތަ އެންލާޖްމަންޓަކަށް؟ ނޯ. އެންލާޖްމަންޓް ވީމަ އަހަރެމެން މި ކިޔަނީ ސޭމް ޕްރޮޕޯޝަނަކުން ބޮޑުވެގެން އަންނަން އެބަޖެހޭ. ހުރިހާ ސައިޑަކުން ވެސް، ހުރިހާ އެންގަލްއަކުން ވެސް އެއް ހަމަޔަކުން ބޮޑުވެގެން އަންނަން އެބަޖެހޭ. މިސާލަކަށް މީ އެންލާޖްމަންޓް. Why do we call it an enlargement? ކީއްވެގެން އަހަރެމެން މިއަށް އެންލާޖްމަންޓް އެކޭ މި ކިޔަނީ؟ ސޭމް ޕްރޮޕޯޝަން. މިސާލަކަށް މި ލެންތަށް ބަލާއިރު، މި ލެންތް ބޮޑުވެފަ މި އިންނަނީ އޭގެ ހަތަރު ގުނައަށް. އެހެން. މި ލެންތަށް ބަލާއިރު، މި ލެންތް ވެސް ހަމަ ހަތަރު ގުނައަށް. ދެން މި ލެންތަށް ބަލާއިރު، މި ލެންތް ވެސް ހަމަ އެކެއް، ދޭއް، ތިނެއް، ހަތަރު ގުނައަށް. އެމަ ހުރިހާ ލެންތެއް ވެސް އެ ވަކި އަދަދަކުން، ވަކި އެއް ގުނަޔަކުން ބޮޑުވެގެން އައިސް ކަމަށް ވެއްޖާ އެއަށް މި ކިޔަނީ ކީކޭ؟ އެންލާޖްމަންޓް. ދެން ކޮބާ ސްޓްރެޗަކީ؟ ސްޓްރެޗްގަ ކޮބާ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް މުހިއްމު ވާޑްސްތަކަކީ، އެއްކަލަ ކުރިން ބުނިހެން ކޮންސެޕްޓްތަކަކީ ނުވަތަ ވަން ޕާޓް، ވަން ސައިޑް. ސްޓްރެޗް އެންމެ ބޮޑަށް ހަނދާން ކޮށްލެވޭނީ ކޮންކަހަލަ އެއްޗަކުން؟ މިސާލަކަށް ޑޭ ޓު ޑޭ ލައިފްގަ ބޭނުން ކުރެވޭ އެއްޗަކުން ކިޔަނީ ރަބަރ ދޯ؟ މިސާލަކަށް އިލާސްޓިކް. އެހެން ސްޓްރެޗެއްގަ ވެއްޖިއްޔާމު އިންވޭރިއަންޓް ލައިނެއް އިންނަން ޖެހޭނެ. ކޮބާ އިންވޭރިއަންޓް ލައިނެއްގެ މާނައަކީ؟ ޗޭންޖް ނުވާ ލައިނެއް އިންނަން ޖެހޭނެ. ސްޓްރެޗެއްގަ ވީމަ ފާހަގަކޮށްލަން ޖެހެނީ އިންވޭރިއަންޓް ލައިންއާ ކިހިނެއް މޫވްމަންޓް އިންނާނީ ސްޓްރެޗްގަ؟ އިންވޭރިއަންޓް ލައިންއާ އެއް ހަމަޔަކުން ޕެރަލަލް ކޮށްތަ ނޫނީ އިންވޭރިއަންޓް ލައިންއާ ޕަރޕެންޑިކިއުލަރ ކޮށްތަ؟ ޕަރޕެންޑިކިއުލަރ ކޮށް. The movement of a stretch will be perpendicular to the invariant line. މާނައަކީ އިންވޭރިއަންޓް ލައިނަކީ ހޮރިޒޯންޓަލް ލައިން ކަމަށް ވެއްޖިއްޔާ މޫވްމަންޓް އިންނާނީ ވަރޓިކަލްކޮށް. މޫވްމަންޓް އަންނާނީ ވަރޓިކަލްކޮށް. މާނައަކީ މި ޕޮއިންޓް މޫވް ކުރާނީ މިހެން. Clear? Even it can move down also. އެކަމަކު އިންވޭރިއަންޓް ލައިން އެއްގޮތަކަސް މޫވް ކުރާނެތަ؟ ނުކުރާނެ. Any coordinate on the invariant line will not move. ދެން ފާހަގަކޮށްލަން މިޖެހެނީ މިހާރު މިވެސް ހަމަ ސްޓްރެޗެއް. މިތާގަ މިވާ ގޮތަކީ އިންވޭރިއަންޓް ލައިން މި ސްޓްރެޗްގަ، މި ޑަޔަގްރާމްގަ، މި ޓްރަޔެންގަލްގަ އިންވޭރިއަންޓް ލައިނަކީ ކޮބާ؟ X axis. Movement is along Y axis. މާނައަކީ it is vertically. Right? ދެން މިތާގަ Y axis is invariant, the movement is horizontal, is along X axis. އެމަ އެއަށް މި ކިޔަނީ ސްޓްރެޗް. ދެން ޝިއަރ. ޝިއަރ އެންމެ ފަސޭހައިން ހަނދާން ކޮށްލެވޭނީ ކޯޗެއްގެ މަތިން ހަނދާން ކުރިޔަ؟ މިސާލަކަށް މި ޕެކް އޮފް ކާޑްސް، ތާސްބައި. ތާސްބައި މިހެން ބަހައްޓާފަ، މިހެން އަރިއަކަށް ޖައްސާލާފި. ކިހިނެއް ވާނެ ތާސްބައި؟ އެ އަންނަ ބަދަލު އިމޭޖް ކޮށްލަބަ. އެ ޝޭޕަށް އެ އަންނަ ބަދަލު. މިސާލަކަށް ތާސްބައި މިހެން ބަހައްޓާފަ ތިރި ފިކްސް ކޮށްފަ މަތިން މިހެން އަރިއަކަށް މިހެން ސައިޑަކަށް ޖައްސާލީމަ. އެއީ ކޮންކަހަލަ ބަދަލެކޭ؟ ޝިއަރ. އެކަހަލަ ބަދަލަކަށް އަހަރުމެން ޝިއަރ މި ކިޔަނީ. މިސާލަކަށް ހިނގާބަ ބަލާލަމާ މި ބޭސް ޓްރަޔެންގަލް، ވާހަކަ މި އެންމެ ފުރަތަމަ މި ދައްކާލި ޓްރަޔެންގަލްއަށް ކޮންކަހަލަ ބަދަލެއްހޭ ޝިއަރގެ ތެރެއިން މި އަންނަނީ. ބަލާލާ މިސާލަކަށް އެބަ ފެނޭތަ ޓްރަޔެންގަލް؟ ކޮބާ ފިކްސްޑް އިންވޭރިއަންޓް ލައިނަކީ މި ފަހަރު؟ X axis. Movement is along, is it? މޫވްމަންޓް ކިހިނެއް؟ މި ޕޮއިންޓް މޫވް ކޮށްފަ މީނީ ކިހިނެއް؟ މިހެން. އިންވޭރިއަންޓް ލައިނަކީ ވެސް ހޮރިޒޯންޓަލް އެކްސިސް، movement is also horizontal. އެކަމަކު ސްޓްރެޗްގަ ކިހިނެއް މިވަނީ؟ Just opposite. Invariant line and movement is opposite to each other. It's not the same. މިސާލަކަށް ސްޓްރެޗްގަ މި ވާގޮތަކީ invariant line is X axis, movement is along Y axis. އެކަމަކު ޝިއަރގަ ކިހިނެއް ވަނީ؟ އިންވޭރިއަންޓް ލައިނަކީ އެކްސް އެކްސިސް، މޫވްމަންޓް ވެސް މީ ހަމަ އެލޯންގް އެކްސް އެކްސިސް. އިޓްސް ސޭމް. އަނެއްކޮޅު މިސާލަކަށް، if y axis is invariant, y axis is invariant, movement is along y axis. So it's the difference. This is how you identify the difference between enlargement, stretch and shear. މީ ކޮންކަހަލަ ޝިއާ؟ Positive or negative? Negative shear. Understood? The movement is down and the distance from the invariant line is positive. And so this is negative and this is positive. If two components, one is negative and one is positive, definitely the shear factor is going to be negative. އެމަ އެކަން ހަނދާން ބަހައްޓާތި. ދެން މިއޮތީ އާއްމުކޮށް އެންމެ ގިނަ ކުދިން ބޭނުން ނުކުރާ ކަމަށް އެގްޒާމިނަރުން ވަރަށް ގިނަ އަދަދަކަށް ޝަކުވާ ކޮށްފަ ހުންނަ ބައެއް މީ. What is unit vector approach? މި އެޕްރޯޗް ބޭނުން ކުރާނީ ކޮން ހާލަތެއްގަ، ކިހިނެއް، ކީއްކުރަން؟ ކޮބާ ޔުނިޓް ވެކްޓަރ އެޕްރޯޗް ބޭނުން ކުރާނީ ކޮން ކަމަކަށް؟ ދެންމެ ކިޔާދިނީމެއްނު މިސާލަކަށް ޝިއާ، ސްޓްރެޗް، އެންލާޖްމަންޓް އެއާ ވަރަށް ގުޅުން ހުރި ކަމަކަށް އެ. ޓްރާންސްފޮމޭޝަން މެޓްރިސަސް ހޯދަން. ގިނަ ފަހަރަށް ގިނަ ކުދިންނަށް މި ކުރެވޭ ކަމަކީ ހުރިހާ މެޓްރިކްސްތަކެއް ލިޔެފަ ބައި ހާޓް ކުރަނީ. ކޮން ކުދިން ބައި ހާޓް ކުރަނީ މެޓްރިކްސްތައް؟ ބައި ހާޓް ކުރެވޭތޯ މަސައްކަތް ކުރި؟ އެއްވެސް ކުއްޖަކު މަސައްކަތެއް ނުކުރޭ. ބައި ހާޓް ކުރަން އެބަ ޖެހޭތަ މީތި؟ ހުރިހާ މެޓްރިކްސްތަކެއް. މެޓްރިކްސްތައް ގެންނަން ކިހިނެއް ހަދަނީ؟ ކޮން ކަހަލަ އެޕްރޯޗެއް ބޭނުން ކުރަނީ؟ މެޓްރިކްސް ހޯދަމާ ހިނގާ މިސާލަކަށް reflection in x axis. That's right, reflection in x axis. ގްރޭޑް 10 ގެ ކުދިން. Reflection in x axis. އެހެންވީމަ މި މެޓްރިކްސް ހަނދާން ނެތްކަމަށް ވެއްޖިއްޔާ، ހިނގާ ބުނި އެޕްރޯޗް ބޭނުން ކުރަމާ. ކޮން އެޕްރޯޗެއް؟ ޔުނިޓް ވެކްޓަރ އެޕްރޯޗް. ވަރަށް ފަސޭހަވާނެ. ޔުނިޓް ވެކްޓަރ އެޕްރޯޗްގަ ވާ ގޮތަކީ، އެކްސް އެކްސިސް އަކާ ވައި އެކްސިސް އަކާ ކުރަހާލަމާ ހިނގާ. ފާހަގަކޮށްލެވިދާނެ އެކްސް އެކްސިސް، ވައި އެކްސިސް. ދެން ހަމައެކަނި ލޭބަލް ކޮށްލާނެ މިސާލަކަށް މީ 1، މީ 1. ކްލިއަރ؟ އޯކޭ. ދެން މިސާލަކަށް ފަސޭހަކޮށްލަން މިތާގަ އަހަރުމެންނަށް ޓްރަޔެންގަލްއެއް ކުރަހާލެވިދާނެ. ޝޭޑް ވެސް ކޮށްލެވިދާނެ. ދެން ޔުނިޓް ވެކްޓަރ ނުވަތަ ޔުނިޓް މެޓްރިކްސް އަހަރެން މި ކިޔަނީ މި ކޯޑިނޭޓްސް ކޮލަމްގެ ގޮތުގަ ލިޔުމަށް. މިސާލަކަށް ފުރަތަމަ ކޯޑިނޭޓަކީ ކޮބާ؟ 1 0، ރައިޓް؟ މި ކޯޑިނޭޓަކީ ކޮބާ؟ 0 1. އެހެންވީމަ މީ ޔުނިޓް ވެކްޓަރ 1، މީ ޔުނިޓް ވެކްޓަރ 2. ހަނދާން ކުރާތި މި އޯޑަރަކަށް ބަދަލެއް ނުގެނެވޭނެ. މި ވެކްޓަރ ނުހެދޭނެ ޔުނިޓް ވެކްޓަރ 1އަކަށް. This is always unit vector 1. This is unit vector 2. އެހެން ގޮތަކަށް ބުނާކަމަށް ވާނަމަ ޔުނިޓް މެޓްރިކްސްގެ ފުރަތަމަ ކޮލަމްއަކީ 1 0، ދެވަނަ ކޮލަމްއަކީ 0 1. މިއެއް ނޫން އާންސަރަކީ އިނގޭ. މިހާރު މިއުޅެނީ މި ކޯޑިނޭޓްސްތައް ކިހިނެއް ހަދަން މިޖެހެނީ؟ ރިފްލެކްޓް ކުރަން ޖެހެނީ ކޮން ލައިނަކުން؟ އެކްސް އެކްސިސް. މިސާލަކަށް އެކްސް އެކްސިސް އަކީ މިރަރ ލައިން. މިރަރ. މިސާލަކަށް ދިވެހި ބަހުން ބުނަންޏާ ކީކޭ ބުނާނީ؟ ލޯގަނޑެކޭ. މީ ލޯގަނޑަކީ. މި ލޯގަނޑާ ޖެހިގެން މީނެ ޓްރަޔެންގަލްއެއް. އެހެންވެއްޖެ މި ޓްރަޔެންގަލްގެ މި ކޯޑިނޭޓް މި ލޯގަނޑުން ރިފްލެކްޓް ވީމަ ކިހިނެއް ފެންނާނީ؟ ކޮން ތާކު އިންނާނީ؟ ތިރީގަތަ؟ ތިރިއަށް ދާނެތަ؟ މި ކޯޑިނޭޓް ތިރިއަށް ދާނެތަ؟ ނުދާނެ ދޯ؟ މިސާލަކަށް ލޯގަނޑެއްގަ މިހެން އިނގިލި ޖައްސާފިއްޔާމު އެ އިނގިލި އިންނާނެ ކިހިނެއް؟ އޭގެ ރިފްލެކްޝަން އިންނާނެ ކިހިނެއް؟ ހަމަ އައިސް އިނގިލީގަ ޖެހިފަ ދޯ؟ އެހެންވެ މި ކޯޑިނޭޓަށް އެއްވެސް ބަދަލެއް އަންނާނެތަ އެކްސް އެކްސިސް ރިފްލެކްޝަން އެއްގަ؟ އެހެންވީމަ މިސާލަކަށް މީހަކު މި ސުވާލު ކުރަނީ ކޮބާހޭ ޔުނިޓް ވެކްޓަރ 1ގެ އިމޭޖަކީ އިން އެކްސް އެކްސިސް ރިފްލެކްޝަން؟ ކޮބާ އެކްސް އެކްސިސް ރިފްލެކްޝަންގެ އޭގެ އިމޭޖަކީ؟ Is it a different vector? It's the same thing. So in the answer matrix, in the first column, what will you write? The same thing. 1 0. އެ ކީއްވެގެން؟ That is the image of the unit vector 1 under x-axis reflection. Clear? ދެން ބަލާނީ ޔުނިޓް ވެކްޓަރ 2 ހަމަ އެކްސް އެކްސިސް ރިފްލެކްޓް ވީމަ ކޮންތާކަށްތޯ ދަނީ؟ ކޮބާތޯ އޭގެ އިމޭޖަކީ؟ މާނައަކީ މީތި ރިފްލެކްޓް ވާނީ މިތަނަށް. So what is it? Minus 1. އެހެންވީމަ ކޮބާ މީގެ ވެކްޓަރަކީ؟ މި ކޯޑިނޭޓްގެ ވެކްޓަރަކީ ކޮބާ؟ 0, minus 1. So that should be the second column of the matrix which represents reflection in x-axis. So 0, minus 1. So that is the answer. This is called unit vector approach to find the matrix. ހަމަ މިސާލަކަށް ހަމަ މި އެޕްރޯޗް ބޭނުން ކުރެވިދާނެ ތަންކޮޅެއް އުނދަގޫ ސުވާލެއް ހައްލު. މިސާލަކަށް ހިނގާބަލަ ޝިއަރ އޯ ސްޓްރެޗް. ކޯޗެއް ހަދާނީ؟ ޝިއަރތަ ސްޓްރެޗްތަ؟ ޝިއަރ އެންމެ އުނދަގުލޭ ދޯ؟ އެހެންވީމަ ހިނގާބަލަ މިސާލަކަށް shear y axis invariant and scale factor 2. Shear y axis invariant, scale factor 2. އެންމެ ފުރަތަމަ ކަމަކީ ކޮބާ؟ Draw, yeah, the small coordinate axis. Then x, y. ކޮބާ? Unit vectors we have to mark. Unit coordinates, right? 1, 1. ޓްރަޔެންގަލް ކުރަހާލަމާ ފަސޭހަކޮށްލަން. މިހާރު މިތާގަ މި ވާގޮތުން y axis invariant. Y axis invariant. އެހެންވީމަ މޫވް ނުކުރާނީ ކޮން ކޯޑިނޭޓެއް؟ ޔުނިޓް ވެކްޓަރ 1 އޯ ޔުނިޓް ވެކްޓަރ 2؟ ޔުނިޓް ވެކްޓަރ 2 މޫވެއް ނުކުރާނެ. އެހެންވީމަ އޭގެ އިމޭޖަކަށް ވެސް ވާނީ ހަމަ ޔުނިޓް ވެކްޓަރ 2. އެހެންވީމަ އެއީ ކޮން ކޮލަމްއެއް މެޓްރިކްސްގެ؟ First column or second column? Second column. Image of unit vector 2 is second column. So you write the same thing, that is what? 0, 1. ދެން މޫވް ކުރާނީ މި ކޮބާ ކޮންކަހަލަ މޫވްމަންޓެއް؟ ޕޮޒިޓިވް އޯ ނެގެޓިވް؟ Positive movement. It moves up. How many units? 2 units. މާނައަކީ މީ 1، މި ހިސާބު ބަލަމާ ހިނގާ 2 ކަމަށް. އެހެން މި ކޯޑިނޭޓް ދާނީ ކިހާ ހިސާބަކަށް؟ ޕެރަލަލް މޫވްމަންޓެއް. ޝިއަރ ވެއްޖެ ކަމަށް ވެއްޖިއްޔާމުން އިންވޭރިއެންޓް ލައިނާ ޕެރަލަލްތަ ވާނީ ނޫނީ ޕަރޕެންޑިކިއުލަރތަ ވާނީ؟ ޕެރަލަލް ވާނީ. އެހެންވީމަ އިންވޭރިއެންޓް ލައިނަކީ y axis ކަމަށް ވެއްޖިއްޔާ މޫވްމަންޓް ވެސް ހަމަ parallel to y axis. So it moves up. 1 unit, 2 unit. So it comes here. So any coordinate on the invariant line doesn't move. އެހެންވީމަ މިހާރު ކޮން ކޯޑިނޭޓެއް؟ 1, 2. އެހެންވީމަ ފަސްޓް ކޮލަމްއަކަށް އަންނާނީ 1, 2. So what is this matrix represents? Shear, y axis invariant, scale factor 2. އެހެންވީމަ ވަރަށް ގިނަ ފަހަރަށް އެގްޒާމިނަރސް ރިޕޯޓްގަ ފާހަގަކޮށްފަ އޮންނަ ވާހަކައެއް މީ. އެއްވެސް ކުއްޖަކު މަސައްކަތެއް ނުކުރޭ ޔުނިޓް ވެކްޓަރ އެޕްރޯޗް ބޭނުން ކުރާކަށް. ގިނަ ފަހަރަށް މަސައްކަތް ކުރަނީ މެޓްރިކްސްއެއް ލިޔެފަ އެކްސް ވައި އަންނޯންގެ ގޮތުގަ ޖަހައިގެން އީކުއޭޝަން ސޯލްވް ކޮށްގެން ދެން އެ މެޓްރިކްސް ހޯދާށޭ. ނޫނީ ބައި ހާޓް ކޮށްގެން ލިޔެވޭތޯ މަސައްކަތް ކުރަނީ. އޭގެ ބަދަލުގަ ޔުނިޓް ވެކްޓަރ އެޕްރޯޗް ދަސްކޮށްފި ކަމުގަ ވާނަމަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އެކަން ހުރިހާ ކުދިން ވެސް ހަނދާން ބަހައްޓާ ދެން ހުރިހާ ކުދިން ވެސް މީ ދަސްކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ބައެއް ކަހަލަ ޗެލެންޖިން